বুঝছো নি গো, তুমারে ছাড়া বাঁচতাম নায়। তুমার বেমার অইছে, কুনু সমস্যা নাই। ই সাইডে কুনু ডাক্তর দেখাইতাম নায়। তুমারে লইয়া ডাইরেক্ট সিলেট যাইমু ডাক্তর দেখানি। আর হুনো একটা কথা, তুমি তো জানো আমি কত ফুড়িন্তরে বেকআপ দিছি, খালি তুমার চকুর মায়ায় পড়িয়া। তুমারে ছাড়া আমি বাঁচতাম না, ইখান তো তুমি জানো। চাইও, ডাক্তরর গেছে যাইরায়, কুনু ফুয়াইন্তর বায় চাইও না, দেখি গাড়ি আইন নি। অউ তো দেখিয়ার গাড়ি এখান আর, অখানে যাইমু গিয়া। ও বা, খাড়া করো রে বা, খাড়া করো, ও ড্রাইভার, খাড়া করো, অনো খাড়া করো, অনো সাইড করো, সাইড করো রে বা। কিতা বা, কই যাইতায় বা? ও, যাইতাম রে বা শাহপরান, আমার বউ বেমার, ডাক্তরর গেছে যাইতাম শাহপরান। আচ্ছা, যাইমু, উঠো, উঠো। আচ্ছা, উঠরাম রে বা, পাওর বলাটা ছাড়ি দেই, মানষে এসে কিতা কইবো? কইবো গাঁও থাকি মনে হয় আইছি। হে, ই কিতা বা? ওই বেটা, ওই বেটা, ওই আমার বউ লইয়া যাইতে কি? ওই বেটা, ওই খাড়া কর, ওই, ওই খাড়া কর, ওই বেটা। চিন্তা করি চাইয়া দেখইন, আমার বিয়ার বয়স অইছে মাত্র 2 দিন। টমটমর ড্রাইভারটা দেখিয়াও আমার সন্দেহ মারে, আমার লগে রিজার্ভ মাতে, আমার বউর বায় চার। চাইয়া দেখো চাই, অত দূরে গেলোগি টান মারিয়া, এখান গাড়ি নাই নি। এগু মানুষও নাই আমারে হেল্প করার। দেখি, ও বা এখান গাড়ি আয় নি। তাইর কথাও কিতা কইতাম, তাইও ফাল মারি উঠি গেছে আগে গাড়িত।